에트라의 황당한 극장. 내 이름은 츠츠지. 소꿉친구인 히이라기와는 유치원부터 중학교까지 12년 동안 이어져 온 사이다. 하지만 성별, 취향, 노는 법까지 달라서 그렇게까지 친한 사이는 아니었다. 외출한 부모님이 귀가할 때까지 그쪽 집에서 기다린다든가 학교 안 나왔을 때 프린트물을 가져다 두는 등 이웃 사촌에 가까운 사이였다. 고등학생이 되어서야 학교가 갈라졌는데 츠츠지, 히이라기, 안녕. 안녕. 나랑 역까지 같이 갈래? 그래? 너 군고 갔다고 했나? 거기 여자 별로 없지 않아? 우리 집 사정이 안 좋아서 졸업하면 바로 취업하려고. 남자 인기 얻고 싶어서 간 건 아니고 못생긴 여자도 그런 데 있으면 좀 예뻐 보인다잖아. 뭐? 한번 해본 소리야. 그런 얘기 자주 들어서. 농담이라곤 했지만 기분이 언짢았다. 그 뒤로 히이라기와 마주치지 않게 일부러 안 겹치는 시간에 등교를 했다. 그러고 한동안은 아무 일도 없었는데 고등학교 2학년 때 츠츠지, 너 이거 괜찮냐? 왜? 뭔데? 이거 봐봐. 어쩌다 찾은 건데 이 신상 인터넷에 다 올라왔어. 뭐? 이 계정이거든? 주소, 생년월일, 전화번호 다 나와 있잖아. 이거 어디서 찾았어? 이거 내가 쓴 거 아니다. 난 주소도 몰라. 우리 반 애들 이름 검색하면서 놀다가 찾았어. 신상도 신상이지만 더 심각한 건 4월 14일 츠츠지 하교하다가 버블티 한 잔. 요즘 살쪘네? 4월 15일 미용실 갔나 봄. 새하얀 뒷머리 개지린다. 냄새 맡고 싶다. 이놈 아무리 봐도 스토커야. 도찰까지 했던데 경찰서 한번 가봐. 누가 이런 짓을... 츠츠지, 이런 거 보여줘서 미안해. 많이 무섭지? 미안해. 츠츠지, 왜 울어? 괜찮아? 선생님 불러올게. 츠츠지, 보건실 가자. 이거 심각한걸? 정말 집히는 데 없니? 모르겠어요. 이런 게 있다는 건 알지도 못했어요. 무서워요. 그렇구나. 진정하렴. 일단 가장 먼저 경찰에게 연락하자. 부모님께 데리러 오시라고 연락할 테니까 오늘은 조퇴하렴. 감사합니다, 선생님. 연락해주셔서 감사해요. 토쿠사, 발견해줘서 고맙구나. 아니에요. 대단한 일도 아닌데요. 빨리 범인 잡혔으면 좋겠네요. 이 남잔 뭐야? 남자 꼬시려고 공고 들어간 거 맞네 뭐. 다음 날. 스토킹 피해라고요? 그거 어차피 치정 갈등 아닙니까? 일방적으로 이별 통보해서 원한 산 거 아니에요? 네? 저 그런 적 없어요. 남자친구 사귄 적도 없단 말이에요. 남녀 문제는 꼭 사귀는 게 아니라도 일어나는 법이니까. 무슨 말을 그렇게 합니까? 애가 겁에 질린 거 안 보여요? 선생님. 설령 치정 싸움이라 쳐도 경찰이 신상 유출과 반년 이상 이어진 스토킹 행위 범죄 예고를 묵인하겠다 이겁니까? 이 학생 집에서 학교까지는 전철로 1시간 정도 걸립니다. 그런데 수업 듣는 모습에서 자택에 들어가는 순간까지 도찰당했단 말입니다. 이 아이가 스토킹을 당한다는 증거는 충분할 텐데요. 알겠습니다. 조사해보죠. 선생님, 감사합니다. 그 후 변호사까지부터 본격적인 조사가 시작되었다. 신변 안전을 위해 같은 지역에 사는 조부모 댁으로 몸을 숨겼고 학교는 할아버지 차로 오고 가고 했다. 그리고 머지않아 여보세요, 엄마. 왜? 츠츠지, 스토커 누군지 알아냈어. 진짜? 히이라기래. 뭐? 무슨 소리야? 히이라기가 왜 그런 짓을 해? 엄마도 안 믿겨. 어쨌든 재판 날짜 정해지면 다시 연락할게. 재판... 남자 인기 얻고 싶어서 간 건 아니고? 재판 당일 츠츠지가 절 배신했습니다. 그래서 복수했어요. 내가 배신했다고? 네. 저와 츠츠지는 12년지기 소꿉친구로 사이좋게 지냈습니다. 저는 츠츠지를 마음에 품고 있었습니다. 츠츠지도 저와 같은 마음인 줄 알았죠. 그런데 저 여잔 남자가 득실거리는 공고에 진학했어요.
남자 때문이겠죠. 제 자존심은 크게 상처 입었습니다. 그러니까 저 여자도 제가 힘들었던 만큼 고통받아 마땅합니다. 히이라기의 발언은 들을수록 이해가 가지 않았다. 그냥 혐오스럽다는 생각만 들었다. 그 후 히이라기는 접근 금지 명령을 받았다. 우리 가족이 이사 비용을 포함한 위자료를 청구했지만 위자료를 지불한 건 미성년자인 히이라기가 아니라 예전부터 날 보살펴 주었던 히이라기의 부모님이었다. 힘든 일을 겪게 해서 정말로 미안하구나. 자식놈 잘못 키운 부모의 죄지. 아주머니, 아저씨. 거기서도 잘 지내렴. 해줄 수 있는 게 위자료뿐이라서 정말 미안하다. 그렇게 먼 지역으로 이사를 했고 학교도 옮겼다. 얘들아, 지금까지 나랑 잘 지내줘서 고마워. 걱정 끼쳐서 미안해. 신경 쓰지 말라니까. 안 돼, 츠츠지, 가지마. 너랑 같은 반 돼서 즐거웠어. 우리도 고마워. 선생님께 정말 신세 많이 줬어요. 많이 힘들었지? 전학 가서도 고생이 많겠지만 선생님은 널 응원한단다. 나뿐만 아니라 반 친구 모두 먼 곳에서도 널 응원할 거야. 그런 일을 겪었는데도 남성 공포증에 걸리지 않았던 이유는 반 친구들과 선생님처럼 정상적인 남성들이 날 지지해줬기 때문이다. 그리고 전학했던 공고를 무사히 졸업한 나는 도쿄에서 취업해 자취를 시작했다. 히이라기는 어떻게 살고 있을까? 걔네 집도 이사한 것 같던데. 히이라기, 쟤가 왜 여기 있어? 도망치자! 츠츠지. 찾았다! 이제야 찾았어! 예전 일은 내가 잘못했어. 그래도 난 여전히 널 사랑해. 왜 도망? 사고 났어! 히이라기는 차에 치였지만 목숨은 건졌다. 하지만 평생 혼자 힘으론 걷지 못할 거라고 한다. 앞으로 히이라기에게 쫓길 염려는 없겠지만 히이라기의 몸에 남은 상처처럼 내 마음의 상처도 평생 사라지지 않을 것이다. 그럼에도 내가 평범하게 살 수 있는 이유는 주변 인복이 있어서이겠지. 그러니 나는 운이 좋다고 생각한다. ご視聴いただきありがとうございました。好きだとか伝えてもないのに付き合ってると勘違いされるのは正直怖いですよね。まして勝手に期待して傷ついたことに対して知らんこじゃないですよ。それにしても女の子が工業高校に進学するのが男の子からモテるためだなんて偏見ひどすぎますよね。そもそも学校は勉強するための場所なんですから前提を誤らないでいただきたいです。皆さんはどう感じましたか？コメント欄に書いていただけると嬉しいです。また少しでも怖いなと思った方、チャンネル登録と高評価をお願いいたします。